డాక్టర్ గారు, నా పేరు ప్రకాష్. వయసు 35 సంవత్సరాలు. నా సమస్య ఏంటంటే నాకు నిద్రలో గురకొస్తుంది. అలాగే చెవులు దిబ్బడ పడటం, నా మెడ కండరాలు పట్టేయడం జరుగుతుంది. దిండు మీద తల కూడా పెట్టుకోలేనంత నొప్పొస్తుంది. నిద్రలో గురక ఆగటం, సడన్గా మెలకువ వచ్చి శ్వాస తీసుకోవడంలో ఇబ్బందిగా ఉంటుంది. దీనికి పరిష్కారం ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. చాలా మంచి ప్రశ్న అండి. మీకు అంటే చాలా సంవత్సరాలుగా గురక ఉండుంటుంది. సో దీన్ని ఏంటంటే మనం నిద్రపోయేటప్పుడు గురక రావడం, శ్వాస తీసుకునే దాంట్లో ఇబ్బంది వచ్చి సడన్గా చోకింగ్ సెన్సేషన్ అంటాం కదా, అంటే మన మెడ మీద ఎవరో చేయిబెట్టి నొక్కేస్తే ఎలా ఉలిక్కిపడి అని లేస్తాము, అలా ఉలిక్కిపడి లేయడం. అలానే లేచాక మనం ఒక 6 to 8 hours పడుకున్నా కానీ లేచిన తర్వాత ఫ్రెష్గా ఉంది అని అనిపించకపోవడం, కోపం చిరాగ్గా అనిపించడం, ఏదన్నా బ్రేక్ఫాస్ట్ చేసి పెద్ద పని లేనప్పుడు కూర్చొని ఉన్నా, లేదంటే ఏదన్నా మీటింగ్లో ఉన్నా కానీ కూర్చొని అలా నిద్రపోవడం, ఇవన్నీ కలిపి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నే అంటాం. సాధారణంగా ఏంటంటే ఈ ప్రాబ్లం ఉండే వాళ్ళల్లో ఊబకాయ ఉంటుంది, అంటే ఒబిసిటీ ఎక్కువ మందిలో ఉంటుంది, 90% మందిలో. ఒక 10 మందిలో మాత్రం సన్నగా ఉన్న వారిలో కూడా ఈ ప్రాబ్లం ఉండొచ్చు అనమాట. సో ఎప్పుడైతే మనకి గురకొస్తుందో, ఇటువంటి సిమ్టమ్స్ కూడా యాడ్ అయి ఉన్నాయో, శ్వాస తీసుకోవడంలో ఇబ్బంది, ఉలిక్కిపడి లేయడం, కూర్చొని నిద్రపోవడం, కోపం చిరాకు రావడం, ఇవన్నీ ఏంటంటే మనకి ఈ ప్రాబ్లం ఉండొచ్చు అని చెప్తాయి అనమాట. సో ఇది ప్రాబ్లం ఉందా లేదా తెలుసుకునేదానికి ఏదైతే మనం పరీక్ష చేస్తామో దాన్ని పాలిసోమ్నోగ్రఫీ, లేదంటే వాడుక భాషలో స్లీప్ స్టడీ అంటాం. దీనిలో ఏంటంటే మనం ఇంట్లో నిద్రపోయినట్టుగా హాస్పిటల్లో స్లీప్ ల్యాబ్ అని ఉంటుంది. రాత్రి 10 నుంచి ఉదయం 6 గంటల వరకు మనం అక్కడ నిద్రపోవాలి. నిద్రపోయినప్పుడు ఈసీజీకి తీసినట్టుగా లీడ్స్ ఏవైతే ఉంటాయో అవన్నీ తల దగ్గర, ముక్కు దగ్గర, చేతి వేలికి ఆక్సిజన్ కొరకు ఛాతి మీద కొన్ని పెడతారనమాట. మనం నిద్రపోతూ ఉన్నప్పుడు ఎన్నిసార్లు గురక వచ్చినప్పుడు గాలి ట్యూబులు ఎన్నిసార్లు దగ్గరకు వచ్చాయి, ఎన్నిసార్లు మూసుకుపోయాయి, ఆ టైంలో ఆక్సిజన్ ఎంత తగ్గింది, మెదడు మీద, హార్ట్ మీద ఎంత ప్రెషర్ పడుతుంది అనేది మొత్తం రికార్డ్ అవుతూ ఉంటుందన్నమాట. సో మార్నింగ్ 6 o'clockకి పేషెంట్ లేసి ఇంటికి వెళ్ళిపోతారు. అనాలిసిస్ ఏదైతే రిపోర్ట్ చాలా మనకి ఆల్మోస్ట్ 8 hours రిపోర్ట్ ఉంటుంది. దాన్ని అనలైజ్ చేసుకొని ప్రాబ్లం ఉందా లేదా, ఉంటే మైల్డా, మోడరేటా, సివియర్ అనేది రిపోర్ట్ ఇవ్వడం జరుగుతుంటుంది. సాధారణంగా ఏంటంటే మైల్డ్ ప్రాబ్లం కానీ ఉంటే బరువు తగ్గించుకోవడం, ప్రాణాయామం చేయడం, శ్వాస ఫ్రీగా ఉండేటట్టు చూసుకోవడం. మోడరేట్ టు సివియర్ కేసులో ఏంటంటే ఏదైనా అబ్స్ట్రక్షన్ ఉంటే సర్జరీ చేయించుకోవడం. కొంతమందిలో మాత్రం చాలా ప్రాబ్లమ్స్ సివియర్గా ఉంటే ఆక్సిజన్ లెవెల్స్ పడిపోతుంటాయి, వాళ్ళు సిప్యాప్ అనే పరికరం వాడుకోవడం జరుగుతూ ఉంటుంది. సో మీరు మీ దగ్గరలో ఉన్న ఊపిరితిత్తులకు సంబంధించిన డాక్టర్ని కలిసి స్లీప్ స్టడీ లేదా పాలిసోమ్నోగ్రఫీ చేసుకుంటే మీ ప్రాబ్లము అసలు ఇటువంటి ఇబ్బంది మీకు ఉందా లేదా, ఉంటే ఎలా ఉందో తెలిస్తే దానికి పరిష్కారం మనం చూసుకోవచ్చు.